กะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษา ตังวัดวาอารามข่วงแก้วตังสาม ตังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา ปิ๊นต๋นเมตต๋า เผยแผ่สัจธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้า และก็ปิ๊นเน้อนาบุญศรัทธาได้มาทำบุญปู๋จาสักการะปู๋จากราบไหว้เนาะ ช่วงนี้ก็จะเป๋นช่วงตี้ปันปอนเนาะ ปันปอนปี๋ใหม่ ปันปอนคารวะกานี่ ปันปอนตานโก๊ะข้าวผีต๋ายเก่าเน่ามึนนะ วันนี้ก็จะใจ๊เสียงกั๋นหนักพ่องเน้อ สำหรับเจ้าอาวาสครูบาอาจ๋ารย์หลายวันมาแล้วกั๋นเนาะ บางเตื้อบางทีเปิ้นก็หลายวันมาแล้ว ตานโก๊ะข้าวโก๊ะน้ำตี้วัดเปิ้นตี้มีจาวบ้านจาวจองหลวงหลาย เปิ้นก็ทยอยกั๋นมาตานขันข้าวกั๋นนี่กั๋นเนาะ แล้วก็ขอหื้อศรัทธาญาติโยมคนเฒ่าคนแก่เฮามีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน้อ กิ๋นข้าวลำกิ๋นน้ำลุง ขอเป๋นก๋ำลังใจ๋อี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ก็เอาวิทยุปิ๊นกู้ปิ๊นกีมไปเน้อ ฟังน้ำฟังธรรมไป ลูกหลานก็ดี จะไปตางเหนือตางใต้ ไปใก้ไปไก๋ ไปกับรถรา โยดยานพาหนะเนาะ เดินตางแคล้วคลาดปลอดภัยเน้อ ทั้งขาไปและขากลับนะ ต่อไปก็ตุ๊ลุงจะได้เอิ้นเอ่ยไปตางสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ดังต่อไปนี้เน้อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม ของวัดฝายหินเน้อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นก็ลิงก์สัญญาณไปฟังแต่เพลงมาเนาะ นะ ขอบคุณเน้อ ศรัทธาตี้เปิ้นฟังองค์ขลุงในเมืองก็หลาย ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง ก็ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนาเนาะ FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อต้านพระครูสุจิตานุรักษ์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเจริญ โชติธัมโม แล้วก็ตุ๊ปีโจ้ อมรเทพ อุปสันโต ปี้น้องเมืองฝางก็ฟังกั๋นหลงหลายเนาะ ฝางแม่อาย ไชยปราการ ฟังไปเถิงปู๊นน่ะนะ ดอยลางปู๊นน่ะ ฟังกั๋นหลงหลาย ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ นะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโข่งเป๊า จอมตอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ต้านพระครูวาปี วรมานิต ต้านพระอาจารย์ชวลิต ชยวังโส โซนใต้ก็ฟังกั๋นแต่เพลงมาแล้วเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์เน่อ โดยเมตตาบารมีธรรม หลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณต้านพระปลัดอุทัย ตึงสองอุทัยตวยเน่อครับเน่อ ปี้น้องแม่แจ่มก็ฟังกั๋นนักหลาย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเนี่ย ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง ขอบคุณน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์เน่อ คุณลุงนิรันดร์ ปันดอนตอง ดู โอ้ สถานีก็นักหลายนะ เมื่อเจ๊าซะนะ แล้วก็แต่ละสถานีนี่ก็ โอ้ คลื่นเปิ้นไปไก๋กั๋น ศรัทธาญาติโยมเนาะ ฟังกั๋นทั่วเถิงตังครอบคลุมหมดอะนะ เอาจัดไปตางระบบอินเทอร์เน็ต ตุ๊ลุงก็ต่อสัญญาณไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่เป๋นชุมชนมวล เป๋นอันหัวจ่ายอะ จ่ายไปตังหลายตี้แล ตังตี้เปิ้นฮับสัญญาณเนาะ ศรัทธาญาติโยมตังหลาย กั๋นแล้วว่าตังลุ่มนี่เปิ้นปิดระบบไว้เนี่ยก็ ตึงจ่อสัญญาณไปเถิงบ่ได้ ประเดี๋ยวนี้ก็ดังทั่วเถิงกั๋น ศรัทธาญาติโยมตังหลาย ได้ฟังรายก๋านน้ำธรรมกำสอนของครูบาอาจ๋ารย์นะ วันนี้ก็เป๋นวันตี้ 15 เนาะ 15 เมษาก็เป๋นวัน บางตี้เปิ้นก็ว่าเป๋นวันเนาอยู่นะ ต๋ามปกติเนาะ ก็แล้วแต่เฉพาะถิ่น แล้วแต่ตังเปิ้น เปิ้นจะเอาอย่างอั้นก็บ่เป๋นสัง ซ้ำโมนดีนะ เข้าวัดกั๋นหลายวัน แต่วันนี้ก็บางตี้บางแห่งเปิ้นก็ต๋ามวันตี้นั่นน่ะตวย 13 14 15 วันนี้เป๋นวันพญาวัน เอาก็ไปวัดไปวากั๋น ศรัทธาญาติโยมนะ เอาจ๋อเอาตุงไปปัก แล้วก็ไปเอาไม้ก๊ำสาลีไปนะ หลังจากตี้เฮาขุนทรายใส่วัดตะวาแล้ว หรือว่าเดี๋ยวนี้เปิ้นง่ายเด้ บ่ได้ขุน แต่เปิ้นซื้อกั๋นเป๋นรถดั้ม มาปู๋จาตานทรายปี๋ใหม่กั๋นน่ะเนาะ ตานทรายปี๋ใหม่ ตานไม้ก๊ำสาลีกั๋นเอกอะนะ ก็มาจดลายหมายนาม จดลายหมายจื้อ ตี้วัดพระธาตุดอยน้อยนี่ ก็เปิ้นก็จะซื้อมาหื้อลำดั้มอย่างนี้นะ กี่คิวหัวลำดั้มนะ ดั้มหกล้อนะ เปิ้นก็จะมาจดเอา ไผจะตานทรายปี๋ใหม่ก้าอี้น่ะเนาะ เหมือนกับตี้อันวัดใหม่หนองหอยว่านั่นน่ะ โอ้ เปิ้นมาจดตานทรายนะ ตานทรายปี๋ใหม่ บางพ่องก็ตานไม้ก๊ำโพธิ์ อย่างไหน 50 เป๋น 100 อี้ก็ได้นะ ศรัทธา ก็บ่เป๋นหยัง จะกิ๋นจะตานอันใดก็แล้วแต่ วันนี้ก็ตานโก๊ะข้าวโก๊ะน้ำ ตานขันข้าวขันน้ำไปหาตังญาติกาวงศาป้อแม่ตี้เปิ้นล่วงลับดับขันธ์ไปสู่ปรโลกไปหน้า เถิงแม้นว่าเปิ้นต๋ายไป เฮาก็ตานกั๋วข้าวไปหาเนาะ เอานี่มาไหว้กั๋นเน่อ ศรัทธา ก่อนตี้เฮาจะได้ทำกิจกรรมนะ เทศกาลสงกรานต์นะ ช่วงนี้ก็เป๋นช่วงเทศกาลปี๋ใหม่เมืองเฮาเนาะ เป๋นวันครอบครัว เป๋นวันรวมญาติรวมมิตรนะ เปิ้นมาปะกั๋นหมดอะนะ ถือว่าเป๋นวันรวมความสุขกั๋นในครอบครัว ในหมู่ญาติ เมื่อว่าความสุขเกิดขึ้น ก็ระมัดระวังอย่าไปหื้อความตุ๊กข์เข้ามาแทรกแซงได้เน่อ จ๋นทำหื้อเสียบรรยากาศ เช่น ระวังหยัง อย่าหื้อมีก๋านกระทบกระทั่งกั๋นนะ อย่าหื้อมีปัญหา อย่าหื้อมีปัญหา หรือว่าความบ่สบายก๋ายบ่สบายใจ๋ ความตุ๊กข์ใจ๋เกิดขึ้นระหว่างครอบครัวนะ ในหมู่ญาติ หรือว่าหมู่มิตรเฮาเนี่ย จะไปหื้อมีก๋านกระทบกระทั่งกั๋น แบบเสียบรรยากาศปี๋ใหม่มันรวมญาติเนาะ นะ ก๋านระวังตี้ดีตี้สุดคือระวังใจ๋ของตนเอง ใจ๋ของเฮาเนี่ยนะ ระวังอย่าไปหื้อมีความโกรธครอบงำเน่อ อย่าหื้อมีความหลงผิดติดเหล้าติดยาเสพติดอื่นๆ นะ ครอบงำนะ เพราะว่าอย่าหื้อมีความโลภ ความอยากได้ หรือว่าความหันแก่ตั๋วครอบงำ จ๋นเสียญาติเสียเปิ้นไปนะ นอกจากจะระวังแล้วก็คอยแก้ไขสิ่งตี้ผิดในใจ๋ตวย เพราะนั่นคือปัญหาใหญ่ แก้ใจ๋ฮ้อน เปิ้นว่าแก้ใจ๋ฮ้อน หื้อเป๋นใจ๋เย็น แก้ใจ๋หงุดหงิด หื้อเป๋นใจ๋บ่หงุดหงิดนี่นะ ร่าเริงเนาะ แก้ใจ๋ฮ้ายเป๋นคนใจ๋ดี ใจ๋อ่อนเป๋นคนใจ๋เข้มแข็งนี่นะ ใจ๋หวั่นไหวแก้หื้อเป๋นใจ๋มั่นคง ใจ๋โลเลก็ขอหื้อแก้หื้อใจ๋หนักแน่น ใจ๋อึดอัดก็แก้ไขหื้อใจ๋เนี่ยปลอดโปร่ง หากฝึกแก้ใจ๋ และก็ระวังใจ๋หื้อได้อย่างนี้แล้ว ใจ๋ก็จะมีความสุข หรือว่าใจ๋ก็จะบ่ตุ๊กข์ ก็จะเป๋นสุขอยู่ตลอดไปนะ ถือเอาวันสงกรานต์ วันปี๋ใหม่ วันตี้ 15 เนี่ยเน่อ ศรัทธาเน่อ เป๋นวันตี้เปลี่ยนจิตเปลี่ยนใจ๋ หื้อเย็นลง อะหยังตี้นิสัยเฮาตี้บ่ดีนะ ก็ถือโอกาสขัดเกลา แล้วก็เปลี่ยนแปลงเสียจีวิต เปลี่ยนแปลงเสีย จีวิตก็จะเป๋นสุขเพราะใจ๋ของเฮานั่นเอง อันนี้นะ ข้อคิดเน่อ ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมเปิ้นส่งมาเนาะ ศรัทธานะ ก็เข้าท่าดี เป๋นวันรวมมิตรเน่อ รวมจิตรวมใจ๋ ศรัทธา ปี๋ใหม่นี่นะ ลูกหลานตานเต้าเขาไปอยู่ตังต่าง ต่างอำเภอ ต่างจังหวัด อยู่กรุงเทพฯ กรุงนา ไปฮับจ้างอ้างบาย จะปิ๊กมาหอมาเฮือนมาไหว้สาคารวะบรรพบุรุษ ตานโก้เข้ากา นี่บางตี้บางแห่งนี่เปิ้นจะไปไหว้กู่ ไหว้อัฐินะ ตี้เปิ้นบรรจุไว้ตี้ป่าแหวปู้นนะ เอาข้าวแคบข้าวแต๋น เอาน้ำขมิ้นส้มป่อยไปสละสลุงนี่นะ ซ้ำเตยก็นิมนต์สาธุเจ้า ไปบังสุกุลผ้า เอาผ้าไปปาดน่ะเนาะ แล้วก็มาบังสุกุล บอกกิ๋นบอกตาน ปี๋ใหม่ปี๋หวานก็เอาหื้อเตื้อนึ่งนี่นะ ถือว่าเป๋นวันรวมญาติเน่อ โอ้ อี่ป้ออี่แม่เขาก็จะดีใจ๋ต๋อนบ่าเดี่ยวเนี่ยนะ ตี้ลูกหลานตานเต้ามานะ โปดโต้ ตังนึ่งคำก็เอาสตางค์มาหื้ออี่แม่นี่ 2-3 ปันนี่เนาะ อี่มาก็เอามานี่มัน 2,000 น่ะ อี่สีก็เอามานี่มัน 4,000 โปดโต้ โอ้ อี่แม่ใจ๋ดีเหรอ โอ้ ปี๋หน้าก็เอาได้มาเอ๊ะนะแม่นะ เอามานี่เอามาหื้อเน่อ จะไปมาเอานะ เอามาหื้อ กันเวลาปี๋ใหม่แล้วเนาะ เขาปิ๊กไปบ้าน ไปเยียะก๋านทำงานก็เหงาอะเนาะ คนเฒ่าเหงาอะเนาะ นึกเถิงบรรยากาศเก่าๆ แล้วเอี้ย ศรัทธาญาติโยมเนาะ มันเป๋นอย่างอี้นะ ศรัทธาญาติโยมตังหลายนะ วันรวมมิตรรวมญาติก็ ตางอาจ๋ารย์พระครูเปิ้นบอกว่า อย่าไปหื้ออารมณ์หงุดหงิดฉุนเฉียวมาทำลายบรรยากาศ หื้อร่าเริงเนาะ หื้อร่าเริง กิ๋นข้าวกิ๋นน้ำกั๋นอิ่มหนำสำราญ กึ๊ดฮอดโหนบ่าเก่าบ่าหลังนี่นะเนาะ อันนี้เป๋นวันสงกรานต์ปี๋ใหม่ แต่วันนี้เฮาก็จะไปวัดไปวากั๋นนะศรัทธา วันนี้เป๋นวันเสาร์ ตุ๊ลุงก็จะต๋ามปกติเนาะโยมเนาะ เฮาจะมีก๋านทำกิจกรรมยกวัดมาบ้าน ยกวัดมาบ้าน แล้วกำเดียวตุ๊ลุงจบนี่แหละ ตุ๊ลุงจะเตสน์ธรรมศาลาก๋านเปรียญ บ่ใจ้ ศาลากริวิจจสูตร จะได้สืบจะต๋าศรัทธาญาติโยมตวยเนาะ ก็เดี๋ยวเฮาไปวัดว่าเปิ้นสืบจะต๋าแถมนี่นะ นะ เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ทำกิจกรรมร่วมกั๋นก่อนเน่อศรัทธาเน่อ อันดับแรกนี่จะโยงขันแก้วตังสามพร้อมกั๋นไปเลยเนาะ ตั้งใจ๋เน่อ นะมามิ พุทธัง คุณะสาคะลันตัง นะมามิ ธัมมัง มุนิราจะเตสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง อะจะโย โน ภันเต อะจะกัมมา ยะถา พะเล ยะถา มูลาเห ยะถา อะกุสะเล เย มะยัง พุทธะ ธัมมะ สังฆะ สังฆะเตสุ ติระตะเนสุ อะตีเต วา ปัจจุปันเน วา อะวิวา ยะติ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสะ วา ปะมะตัง วา อะกาละวัง วา อะกาสิมหา ติสวา ยะถา ธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาติระตะนะตะยัง อะนุกัมปัง อุปาทายะ อะจะยัง อะจะยะโต ปะระติกัณหาตุ คัมมันตุ สัพพัง โทสัง อายะติง สังวาริสามานา ปุเนวัง กะริสสามะ สัญจิจะ โทสัง อะสัญจิจะ โทสัง สัพพัง โทสัง คะมันตุ โน จบไปอย่างนี้แล้ว โลงเอ้ย ว่าตวยแตนเออ เอา ต่อไปสุมาเข้าภิกขาหารเน่อ นะมามิ ตุปะปุพพะราชาทาเน โอทานะภิกขาหาราทาเน สหะปะริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง คะมันตุ โน ตุติยัมปิ ตติยัมปิ นะมามิ ตุปะปุพพะราชาทาเน โอทานะภิกขาหาราทาเน สหะปะริวาราทาเน วะระตะขิณาเย กายะตวาเร วจีตวาเร มโนตวาเร สัญจิจะ ปะมาเทนะ วา อะสัญจิจะ ปะมาเทนะ วา กายะกัมเมนะ วา วจีกัมเมนะ วา มโนกัมเมนะ วา อะตีตะโทสัง ปัจจุปันนะโทสัง สัพพัง โทสัง คะมันตุ โน จบไปแถมอย่างนึ่งแล้ว ต่อไปก็สุมาปู๋จาข้าวพระเจ้าเน่อ ปู่ลาม ปู่ลามเอิ้นมาแล้ว ตังนอกป่องหมดนะ ปู่ลาม เครื่องมันบ่ดีนะ ไฟฟ้าดับอ่ะ เครื่องก็เหมือนกั๋นนะ หลวงเน่อ ไมค์เนี่ยนะ เวลาเขาฮ้องเพลงเนี่ย คลื่นหุงอ่ะ เดือดเดือด เดือดเดือดนะ ปู่เขาฮ้องเพลงกั๋นน่ะ พวกเจ้าเนี่ยนะ เอาทำพิธีเอาแล้ว กุ๊กกุ๊กไหนก็ได้ เออ นั่น ตี้อื่นปู๊นนะ อ่ะ ต่อไปสุมาข้าวพระเจ้าเน่อ โยงข้าวพระเจ้า อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตุติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทานะปิณฑาทานัง ติระตานานัง สักกัจจัง เตมะ ปูเจมะ ติกาลตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุโน จบไปแถมอย่างนึ่งแล้ว บทสุดท้ายเด้อ จะโยงเข้าบาตรเด้อ โยงเข้าบาตรก็เป๋นกระติกก็ดี เป๋นข้าวก่องก็ดีนะ ไขฝาอีกกำนึ่งเกินนะ เจาะใส่โฮปู๊น อายออกจุ่ง จุ่ง จุ่ง จะไปไขมือให้ มันจะยิน เอา ว่าพร้อมกั๋นไปเลย สาธุ โอ กาสะ โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอทานะ ปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ปู่จ๋ารย์เปิ้นว่ากำไว้หมดแล้ว เข้ากล่องใผเข้ากล่องมันเน่อ ต๋อนนี้นี่เปิ้นจะลุกไปใส่บาตรนี่ จะเด้อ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 ไปหน่อยเน่อ ปุ้นก็สะลุงว่ะ ปุ้นก็ขันว่ะ มานึ่งเห็น มันนั้นเหลงก็ลงกะลังนะ ไปก่อยเน่อ ศรัทธาเน่อ ไปฟ้าว ไปฟ้าว ไปตั้งแถวปู๊น หน้าโฮงครูบาปู๊นเน่อ ไปตั้งแถวหน้าโฮงครูบาปู๊นนะ เอา ขะโยม ขะโยม กะละมังตังเป๊ สะมูไร ข้าวสาร แก้ว คำ มา จูเขาไม่ได้หมด ไปกู้หมู่งุ่มไว้หั้นน่ะ สูเขาอะ ซอข้าวไถออกบาตรก้า ข้าวสอบ กะละมังตังเป๊ ศรัทธาก็ย้ายแถวกั๋นเน่อ เตวบุตร ป้อจายอยู่แถวหน้า เตวดา สุภาพสตรีแม่ญิงอยู่แถวหลัง อ้าว ก่อนตี้เฮาจะใส่บาตรก็โยงข้าวจ๊อใส่เก๊าใส่โหต๋ามแบบไทยเน่อ ว่าโตยปู่จ๋ารย์ดังต่อไปนี้เน่อ ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนง ตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันพระศาสนาของพระศรีอารย์ในอนาคตกาลโน้นเทอญ เอาแล้ว ตุ๊ลุงทาเขามาแล้ว มา ใส่บาตรก็ก่อยเยาะก่อยหยองเน่อลงเน่อ ไปฟ้าว ไปอู้กั๋นดังไห้นะ ก่อยจะไปเอามือเหลนถูกบาตรเน่อ ก่อย สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ สุโขโหมะ ได้ตึงครอบครัว อี้ว่าครูบาว่านะ สุโขโหมิ ได้คนเดียว ถ้าสุโขโหหมด บ่ได้สักอย่าง เอา ตี้ตั๋วปอทาเปียนะ เอาเข้าลุ้นบาตรอะ มา มา ไปไหน จูข้า มา มา เข้าลุ้นบาตร เข้าลุ้นบาตร เนี่ย เขาตึงเดือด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 เนี่ย เอาดำเลย ตั๋วปอทา เอาดำเลย นี่ บิณฑบาตเข้ามาแล้ว คนก็หลงก็หลาย วันนี้ โอ้โต มาตึงต้าน สจ. ต้านนายก มาแผวต้านสารวัตร มาเถิงกำนัน สารวัตรกำนัน เนี่ย มา อบต. สท. ดู ต้าน ผอ. เฮาก็มาเน่อวันนี้นะ อุ้ย ได้ฮับเกียรติ คนมาหลาย จะไปลืมแมสเน่อ ใส่แมสเด้ ป้องกั๋นตั๋วดีๆ เน่อ ใผจะมีเถิงคิวฉีดยาก็ไปฉีดเด้ ในเมื่อว่าเปิ้นมากั๋นพร้อมแล้ว ตุ๊ลุงทาก็ขึ้นอยู่บุญแตนอาสน์สงฆ์เรียบร้อยเนาะ ขึ้นบนอาสน์สงฆ์เป๋นตี้เรียบร้อย ต่อไปนี้ก็จะเป๋นกิจกรรมเน่อ เฮาก็จะไหว้พระ เฮาก็จะได้ฮับศีลนะ ก่อนตี้เฮาจะได้ฮับศีลมังคละห้าข้อนั้นก็ เอาพระครูอ้อยหน่อยนะ พระครูอ้น ต่อไปเฮาจะได้จุดเตียนธูปปู๋จาพระรัตนตรัย เสียงมันโปร่งเนี่ย พระครูวันนี้อู้กะเคิงดังอะ บินดังหมดเนี่ย พระครูอ้นนะ เสียงกับลำโพงอดโอดโอดอะ วันนี้ได้รับเกียรติจากป้อกำนันเนาะ จะได้เป๋นตั๋วแทนประธานมาจุดเตียนธูปปู๋จาพระรัตนตรัย เอา ป้อล่าม ป้อล่ามจุดเตียนชนวนตั้งมั่นไว้ก่อน ศรัทธาเฮาเงียบนะครับ เงียบ เงียบนะครับ ขณะนี้ป้อกำนัน ก่ำลังจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านเงียบนะครับ เอาละ ต๋อนนี้กำนันเปิ้นก่ำลังจิเตเน่อ เอาอัน ผู้จ้วย ผู้จ้วย ผู้จ้วยบ้านเฮา เกณฑ์ขันศีลหื้อตุ๊ลุงทากำ เกณฑ์ขันศีลกำ เอาละ เอาละเน่อ ต๋อนนี้ได้เวลานะโลงเน่อ 3 วัน 7 วันก็มาปั๋นศีลหื้อเต๋อ ป้อเขาแม่เขาบ่ได้ไป บ่ได้ไปอันวัดไปวาก็เอาหื้อเนี่ยเน่อ จู๋หื้อเนี่ยเนาะ เออ จู๋หื้อเนี่ย อ้าว ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลเลยเน่อ ต่อไปเอาปู่จ๋ารย์ วันนี้ขอใจ๊บริการป้ออาจ๋ารย์ ป้อหนานคำเน่อ ปู๊นเปิ้นอยู่ปู๊นสันเจดีย์หิมปิง สันเจดีย์หิมปิง หนองปลาสวาย ปี้น้องหนองปลาสวายฟังกั๋นหลายนะ เปิ้นว่านะ เอาเลยปู่จ๋ารย์ เอาเลย มันหล้าแล้ว ไฟไหม้หลองข้าว เปิ้นจะไปมัดหอมกั๋นอยู่ เปิ้นจะไปใส่ลำไยกั๋นอยู่ เอาเลย มะยังภันเต โอ้ ก็เดี๋ยว ก็เดี๋ยว ไว้ใหม่ ไว้ใหม่ เอาวิสุงหื้อกำเนาะ มันว่าติสรเณมาเมิน เอาวิสุงหื้อกำ เอาละปูน เอาละปูน มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ทุติยัมปิ มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ ตติยัมปิ มะยังภันเต วิสุง วิสุง รักขะณัตถายะ ติสรเณนะ สหะ ปัญจะ สีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสรณคมนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะทัง สมาธิยามิ อิมานิ ปัญจสิกขาปะทานิ สีเลนะสุคะติง ยันติ สีเลนะโภคะสัมปทา สีเลนะนิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 อิตัง ตาน โอ้ กะเดี๋ยวก็ปู่จ๋ารย์ เปิ้นเยียะห่าวยัน เอ๊ะ ป้อหนานคำเนี่ย ก็ไปอิตังเนี่ย เปิ้นยังบ่ได้เอาปอนนั่นดิ โอ้ อาจ๋ารย์เฮานี่ใค่ห่าวไปหน่อยเนี่ย ป้อหนานคำเนี่ย อยู่มาเน่อ อ่ะ หลังจากนั้นเฮาเอาศีลแล้วเนาะโลงเนาะ เก็บไว้ดีๆ นะโลงเน่อ ศีลห้านี่ก็มันจะหลายนี่นะ แต่ถ้าว่าคนตึงโลกนี่นะ ศีลห้าข้อกั๋นถือหมดเลยนะ เปิ้นว่ามันต้องมีตำรวจ มันต้องมีทหารเนาะนะ คอกหลวงละปูนเจียงใหม่ เปิ้นว่าตุ๊บขว้างได้เลยว่ะ คนจะอยู่อย่างศีลอย่างธรรมนะ ตี้มันฆ่าฟันบั่นแตงกั๋นตึงมื้อตึงวัน ก็เพราะคนเฮามันมีศีลได้โลงเนาะ เปิ้นยับกั๋นตึงวันก้าหยังก้าอะนะ อันนั้นฮักษาไว้ดีๆ โลงเน่อ ฮักษาไว้ดีๆ แต่ว่ามันหายสักข้อสองข้อก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแหมนะ เอาละ ต๋อนนี้ไปตุ๊ลุงจะอ่านสวดนะ พญานกยูงทองกั๋นเน่อโลงเน่อ พญานกยูงทองนี่ก่อนไปหาอาหาร ไปล่าเหยื่อกา ไปเสาะหากิ๋นในแพะในเถื่อนในป่า เปิ้นจะต้องบทสวดบทนี้เน่อนะ เปิ้นเรียกว่าพญานกคุ้ม ไปไหนแคล้วคลาดปลอดภัย เหมือนกับศรัทธาเนี่ย วันนี้น่าจะไปไหน ไปเหนือไปใต้ ไปใก้ไปไก๋ ก็ขอเดินทางแคล้วคลาดปลอดภัย ตุ๊ลุงจะเป๋นตั๋วแทน ใผสูตรใดก็ว่าตวยเน่อ ถ้าใผสูตรใดก็เป๋นยาคุ้มครอง ปกป้องคุ้มครองแคล้วคลาดปลอดภัย อุเตตยัญจะ กุมา เอกราชา หริสสวัณโณ ปะทะวิปาภาโส ตัง ตัง นะมัสสามิ หริสสวัณณัง ปะทะวิปาภาสัง ตยัสสะ กุตา วิหาเรมุติวาสัง เย พรหมานา เวตะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ ปุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร จะระติ เอสนา อเปตยัญจะ กุมา เอกราชา หริสสวัณโณ ปะทะวิปาภาโส ตัง ตัง นะมัสสามิ หริสสวัณณัง ปะทะวิปาภาสัง ตยัสสะ กุตา วิหาเรมุรัตติง เย พรหมานา เวตะกุ สัพพะธัมเม เตเม นะโม เตจะมัง ปะละยันตุ นะมะตุ ปุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมังโส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง สาธุ อันนี้เป๋นอันบทสวดนะ บทสวดพญานกยูงทองนะโลงเน่อ โอ้ มันเริ่มติดแฮ้ว ติดบ่วงแฮ้วของนายพรานสักเตื้อ ประวัติความเป๋นมานี่แม่น้อยกาดนัดเปิ้นเล่าหื้อฟังแล้วเน่อ อันนี้นะ โอ้ แคล้วคลาดปลอดภัยนะโลงเน่อ อยู่ดีมีสุขนะ ไปไหนมาไหนธุรกิจใดๆ ก็ขอราบรื่นเน่อ ภารกิจวันใดวันนี้วันไหนไหนก็ขอหื้อราบรื่นเรียบร้อย ต๋อนนี้ไปนะ ยื้อแถมตุ๊ ยื้อแถม โอ้ กว่านี่ก็จะโยงขันโลมนี่กะนะ โยงขันโลมแบบยนต์ยอนะ แหมผูกไว้เอาติ๋มสูตรของอาจ๋ารย์พระครูวรธรรมนาถ อันนี้คุณโลมนะโลงเน่อ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ข้าจักนมัสการไหว้คุณพระปิตา 21 คุณพระมารดา 12 คุณมาแม่โพธิ์ศพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณี 21 คุณพระคงคา 12 คุณอัคระพระอุณ คุณอัคระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุรปาริสุทธศีลมี 27 คุณพระอรหันตาคือมรรคสี่ผลสี่นิพพานหนึ่งรวมเป๋นเก้า คุณอาสาสะปัสสาสะนิวาสะอัสสะ คุณพระวิหาร 84,000 หลัง กุณพระมหาเจติยะเจ้า 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนา พระคุณเจ้าตังหลายเหล่านี้ จงมาเป๋นสร้อยประดับสำหรับกายอันประเสริฐ เมื่อผู้ข้าตังหลายได้ดับจิตเสี้ยงจีวิตไป สังขารไป ปี๋ใด เดือนใด วันใด ยามใด คืนใด ดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระเจ้า คุณเจ้าตังหลายจงมาเปิดประตู๋มหาพระนิพพาน คือเวียงแก้วเนรปาน แก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว โยมเอ๋ย อันนี้เป๋นอันสวดคุณรวมเน่อลุงเน่อ สวดคุณรวม ต่อไปยายแหมตุ๊ก็สัพเพสัตตาอันนี้นะ เอาจะมีก๋านอันแผ่เมตต๋านะลุงเน่อ ก่อนตี้จะแผ่เมตต๋าหื้อเปิ้น แผ่เมตต๋าหื้อตั๋วเองก่อนเน่อลุงเน่อ แผ่เมตต๋าหื้อตั๋วเก่าไว้ก่อนนะ ว่าตวยกั๋นเลย พร้อมกั๋นไปเลยเน่อ อะหัง สุขิโต โหมิ ขอให้ข้าพเจ้ามีความสุข นิทุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขี อัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้แผ่เมตต๋า แผ่เมตต๋าหื้อกับต๋นตั๋วของเฮานะลุงเน่อ นะ เฮานี่มันมีเตวบุตรเตวดาคุ้มครองอะ เตวดาไพมันนะลุงเน่อ เตวดาคุ้มครองนะ ปกปักฮักษาเน่อ เอาต่อไปเฮาแผ่เมตต๋าหื้อสัพพสัตว์ตังหลายนะลุงเน่อ สัพเพสัตตานะ เอาว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรต่อกันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขี อัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว แผ่เมตต๋าเป๋นตี้เรียบร้อยแล้วลุงเอ๋ย ต่อไปเอาเป๋นไทย อะไรทำไมก้ำเจ็บแอวหน่อยเน่อ นะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ แผ่ไปให้ไพศาลถึงบิดามารดาครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรและเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ สรรพสัตว์ทุกถ้วนหน้าเทพารักษ์ จงประจักษ์ในกุศลผลนี้หนา ขอให้ท่านประสบสุขทุกเวลา สมดังข้าอุทิศให้ด้วยใจเทอญ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย แผ่เมตต๋าไปแล้ว เหลือแหมสองรายก๋าน สองรายก๋านหยังตุ๊ โอ้ ก็เฮาก็จะได้หยาดน้ำแผ่เมตต๋าแบบปื้นเมืองก่ะเนาะ เอาแบบปื้นเมือง แบบปื้นเมืองจะได้ ก็อิตังยังกิญจิเนี่ย เจ้าปอจ๋ารย์นันค่ำบ่จะเอาเหรอ เอา หยาดน้ำนะโยมเน่อ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตะปัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ ภุนโต เย เทวา อัสมิง ฐาเน อธิกาตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหะรันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สะมิชฌันตุ โว เอาละ หยาดน้ำแผ่เมตต๋าไปหื้อสัพพะสัตว์ตังหลายเป๋นตี้เรียบร้อย ต๋อนนี้ไปเฮาจะได้วันตาเน่อ ศรัทธา วันตาพระเจ้าโหลง เจติยะ เจดีย์ทราย หยังหมดอะ กู้สิ่งกู้อย่าง วันตาโหลงพร้อมกั๋นไปเลยเน่อ วันตามิ พุทธัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ คารุ อุปัชฌาจาริเย สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ อารัมเม ปัตตสิมายัง สัพพัง เม โทสัง ขะมะทะ เม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทิเป ลังกาทิเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสเส ธัมมะขันเท สัพเพตัง ปาทะเจติยัง จะอะหัง วันตามิ สัพพะโส เอาละ ต่อไปหันหน้ามาตางตุ๊ลุงทาก่อนเน่อ สุมาครูบาอาจ๋ารย์เนาะ กายกรรม วจีกรรม มโนกรรมนะ เอาหมอบลุงหื้อหน่อยเน่อ น้อมตั๋วลุงมาหื้อหน่อยนึ่ง วันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะ เม ภันเต มะยา กะตัง ปุญญัง สามินา อะนุโมทิตาปัง สามินา กะตัง ปุญญัง ไมหัง ทาตะปัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไป วันพระวันศีล แต่วันนี้เป๋นวันเสาร์ เฮาก็ยกวัดมาบ้านเนาะ เปื้อเป๋นก๋านเอาอกเอาใจ๋ เอา เอาอกเอาใจ๋ใผ ตี้อี่แม่เขาอี่ป้อเขาไปวัดไปวาบ่ได้แต่หึงอะเนาะ เมื่อก่อนนี้แต๊ๆ บ่าเดี่ยวนี้ก็ชราภาพเนี่ย เฒ่าแก่ ลุกก็โอย นั่งก็โอย ก็เอาเนี่ยเนาะ เนาะ ศรัทธาจั่วเนี่ยนี่ ยกวัดมาบ้านเนาะ ขอบคุณศรัทธาญาติโยมเนาะ ตี้เปิ้นได้ฟัง แล้วก็ทำกิจกรรมโฮมกั๋นนะ ในวันเสาร์วันนี้ก็ บางพ่องก็ลุกมาแล้ว ตื่นขึ้นมาแล้ว นึ่งข้าว นึ่งข้าวกั๋น ทำหุงหาอาหาร ทำสำรับกับข้าว เกมจะไปวัดไปวา ไปตานขันข้าวขันน้ำในวันพญาวันวันนี้เนาะ ศรัทธาญาติโยมตังหลาย เกมจ่อเกมตุง ตุงปี๋ใหม่ก้านี่ เกมกั๋นไป แล้วก็เฮาก็จะไปตานก๋องเจดีย์ทรายตวยกั๋นเนาะ วันนี้นะ ศรัทธาญาติโยมตังหลาย บางตี้บางแห่งบางวัดบางวาเปิ้นก็สืบจะต๋าตวยนะ วันนี้นะเนาะ เปื้อเป๋นความเป๋นมังคละเป๋นมงคล แต่ว่าก็ขอบคุณเนาะ ขอบคุณสามเณรเอาลักษณ์ ปัญโญนันท์ วัดสันเหมิง เปิ้นได้ขึ้นมานะ แล้วก็มาถวายตานธรรม ธรรมบรรยายเนาะ อี้นะ ธรรมบรรยาย เรื่องมันหยัง เรื่องอะ สวรรค์ในบ้าน บ่ดู ก้าฟังก็จัดม่วนนะนะหลวง ก้าเฮาฟังจื้อก็สวรรค์ในบ้านนี่นะ ปู๊นอะ วันพัดหน้าปู๊นเนาะ ตุ๊ลุงอย่ามาเตศน์นะ สามเณรเอาลักษณ์ แม่หลวงบาง ปัญโญนันท์ เปิ้นตานธรรม วันปู๊น ในวันพัดหน้า หรือว่าวันศุกร์ก็บ่ฮู้เนาะ แล้วแต่ แต่วันนี้ก็ตั้งอกตั้งใจ๋จะเตศน์ธรรม เตศน์ธรรมอันศาลากาลิวิจจสูตรนี่ ธรรมสืบจะต๋านะหลวงเนาะ วันนี้เฮาจะสืบโหราจะต๋ากั๋น แล้วแต่ว่านี่ขอบคุณตางป้อมะลิแม่โลย ป้อมะลิแม่โลยนี่ ปู๊นเปิ้นอยู่บ้านป่าแต้นเมืองจีปู๊นนะ เปิ้นก็มาสุมาคารวะ สะเกล้าดำหัว มาไหว้พระธาตุตวย มาไหว้พระแม่เจ้าจามเทวีตวย มาตึงลูกตึงหลาน เอาข้าวสารมาตานตวยวะ เอาไข่ เอาอันน้ำมาตาน โอ้ หลายแพ็ค ก็ขอบคุณเนาะ แม่โลยเนาะ แม่โลยป้อมะลิ ปู๊นเปิ้นอยู่บ้านนั้น ป่าแต้นเมืองจีเนาะ ขอบคุณมา ณ โอกาสตี้นี่ตวยนะ เอาละ ศรัทธาญาติโยม ก็เดี๋ยวก็มาว่ากั๋นนะ ประกาศข่าวสารงานบุญนะ แล้วก็ตุ๊ลุงจะเอาธรรมมาเตศน์กั๋นเนาะ เป๋นธรรมจะต๋าเนาะ ศรัทธาเนาะ ธรรมสืบจะต๋า คือเป๋นธรรมศาลากาลิวิจจสูตร แต่ปอสมควรแก่เวลาเนาะ ศรัทธาเนาะ สืบโหราจะต๋า หื้ออยู่ดีมีสุขนะหลวงเนาะ ธรรมศาลากาลิวิจจสูตรนะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิตัง สุตัง ทิพพะมันตัง ภะคะวา วิหะรันติ กิจจากุตัง ปัมปะตัง อะติรัตถัง ราชะกะหะ อาสิสาทะโว ดูราสะปุริสะตังหลาย สัตถะ อันว่าสัพพัญญูพระพุทธเจ้า อยู่สถิตสำราญอยู่ในดอยกิจจากุฏ อันมีตี้จิ่มใก้เมืองราชคหนคร ตี้นั้นก็เตสนายังศาลากาลิวิจจสูตรอันนี้แก่มหาอานันทะเถรเจ้า อันทะลงปัญญาติโลกะครบถ้วนสองตี้ว่า ดูราอานันทะ สภาวะหาพยาธิโรคาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือ สภาวะหาพยาธิทุกขเวทนาบ่ได้ นั้นก็ยังมีแก่ต้านอันจะลือฮู้ว่าพยาธิโรคาตังหลาย ฝูงนั้นก็หยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ โน อติกามันติ ฮู้ว่าพยาธิโรคา อันเป๋นตุ๊กขเวทนานั้นก็ยังบ่หยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ ฮู้ว่าพยาธิโรคาแห่งต้านหากหยุดหย่อนผ่อนลงเสียแก่ต้านอันจะลือ พระพุทธเจ้ากล่าวสันนี้แล้ว อันตะในกาละนั้น มหาอานันทะเถรเจ้าจึงขับไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่สัพพัญญูพระพุทธเจ้า อาพาธาอันว่าพยาธิอันเดือดเนื้อร้อนใจ๋ เป๋นตุ๊กขเวทนาลำบากมากนัก ก็บ่ถอยบ่แควนแก่ข้าแล โส อาพาโธ อันว่าพยาธิอันนั้น ก็บ่หยุดหย่อนผ่อนลงเสียแก่ข้าแล เสียแก่พยาธิอันนั้นก็บ่หยุดหย่อนผ่อนลง แห่งพยาธิอันนั้นก็บ่ผากฏหันมาสักหน่อยแลว่าอั้นนะ มหาอานันทะเถรเจ้าไหว้พระพุทธเจ้าสันนี้หั้นแล อิมังธัมมเตสนัง อิมังสาลกาลิวิจจสุตตัง พระพุทธเจ้ากล่าวแก่มหาอานันทะว่า ดูราอานันทะ ตวงอันว่าต้านจุ่งสนามจ๋ำจื้อไว้ยังสาลกาลิวิจจสูตรอันนี้หื้อมั่นเต๊อะ ตวงอันว่าต้านจุ่งสาธยายยังสาลกาลิวิจจสูตรอันนี้อย่าหื้อขาดสักวันเต๊อะ หิ ด้วยมีแต๊แล อานันทะโวโย ตวงอันว่าต้านจุ่งเฮียนเอายังสาลกาลิวิจจสูตรอันนี้หื้อเป๋นกุณแก่ต้านเต๊อะ ในเมื่อต้านแลจ๋ำไว้หื้อมั่นดังอั้นก็ดี ก็จักเป๋นปัญโญชนะมากนักแล กันว่าต้านสังวาสสาธยายยังสาลกาลิวิจจสูตรอันนี้ไปไจ้ๆ ก็จักได้ป๊นจากพยาธิโรคา และพยาอันสะดุ้งตกใจ๋กั๋วปองสยอง ก็จักป๊นเสียจากยังอันสะดุ้งตกใจ๋กั๋วปองหนักหัวปองสยองกล้าว เส้นขนลุกตุ๊กเส้นจะแล ต้านก็จักมีเตจาฤทธิผาแป๊ศัตรูตังมวล ก็ด้วยอานุภาวะสาลกาลิวิจจสูตรอันนี้จะแล จตุนังปริสานัง ภิกขุนัง ภิกขุนัง ภิกขุณีนัง อุปาสกา อุปาสิกานัง อัฏฐายะ สุทา สา สุขายะ หิตายะ อานันทะสัมมาสัมพุทโธ สาลกาลิวิจจสุตตัง เตสิตัง ดูราอานันทะ อันว่าสาลกาลิวิจจสูตรอันพระพุทธเจ้าตังหลาย เตสนามาจุพระองค์ อันเป๋นกับด้วยประโยชนะอันผาเสริฐล้ำเลิศยิ่งนัก เปื้อเป๋นสุขเป๋นประโยชนะแก่ เป๋นกุณแก่คนและสัตว์ตังหลาย ญาติจ๋ำปวก คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในภาวะนี้และภาวะไปหน้า ตลอดต่อเต้าเถิงนิพพานนะ เจ้าว่าอันบ่ฮู้แก่เฒ่าชราแล วิปัสสี อานันทะสัมมาสัมพุทธัสสะ อิมังสาลกาลิวิจจสุตตัง ภาสิตัง กะกุสันทะ อัสสะปิ อานันทะสัมมาสัมพุทธัสสะ อิมังสาลกาลิวิจจสุตตัง โกณกัมมะนัสสะปิ อานันทะสัมมาสัมพุทธัสสะ อิมังสาลกาลิวิจจสุตตัง ภาสิตัง มะยัมปิ อานันทะ สัมมาสัตตะริมานา อานันโท ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อวิปัสสี อันตรัสฮู้แล้ว อันตรัสฮู้ไยยธรรมตังธรรม ด้วยต๋นด้วยดี เตียนย่อมเตสนายังสาลาการิวิจจสูตรอันนี้แก่ปริษัทตังหลาย ตุ๊กเมื่อ เปื้อสังคหะบ้านเมือง หอเรือนข้าวน้ำเงินคำ ข้าวเปลือกข้าวสารงางัวควาย หมูหมาเป็ดไก่และคนตังหลาย หื้อป๊นจากยังอุปัทวะกังวลอันตรายตังหลาย แม้นว่าพระพุทธเจ้าต๋นจื้อเวสสาภู ต๋นเป๋นครูแก่โลก ได้ตรัสฮู้ไยยธรรม อริยสัจธรรมตังสี่ ถือว่าทุกขสัจจะ สมุทัยสัจจะ นิโรธา เตียนย่อมเตสนายังสาลาการิวิจจสูตรอันนี้เปื้อเป๋น อันนี้เป๋นต้นเปื้อหื้อได้เถิงยังมรรคผละและสักขโมคคธรรม คือเมืองคนและเมืองฟ้าและนิพพานเป๋นยอดนั้นแล แม้นว่าพระพุทธเจ้ากกุสันทะต๋นประเสริฐกว่าโลกตังสาม ตรัสฮู้ไยยธรรมตังมวลโดยต๋นโดยดี หาปุคคละผู้จักเปียบเตียมบ่ได้แล พระพุทธเจ้ากกุสันทะต๋นนั้นเตียนย่อมเตสนายังสาลาการิวิจจสูตรอันนี้แล ดูราอานันทะเถร แม้นว่าพระพุทธเจ้าโกณกมนะต๋นตรัสฮู้ไยยธรรม และจตุราริยสัจธรรมตังสี่ ก็เตสนายังสาลาการิวิจจสูตรอันนี้ กระตำยังตานศีลภาวนาไปใจ๋ใจ๋ หื้อได้เถิงยังโลกุตตรธรรมเจ้าเก้าประก๋านนั้นแล ดูราอานันทะ แม้นว่าพระพุทธเจ้าต๋นจื้อกัสสปะเกิดมาเป๋นพระในโลก ก็ได้ตรัสฮู้ไยยธรรมตังมวลด้วยต๋นด้วยดี มีทุกขสัจจะสมุทัยธัมมัง พระพุทธเจ้าต๋นนั้นก็เตสนายังธรรมสาลาการิวิจจสูตรอันนี้เปื้อมุตตุกุณา ยังหมู่คนและเตวดาอินทาพรหมตังหลาย หื้อได้เป๋นปัจจัยแก่อัฏฐังคิกมัคคะอันมีองค์แปดจ๋ำปวก และวิโมกขธรรมอันนำต๋นตั๋วออกจากภาวะสงสาร หื้อได้เถิงยังนิพพานนั้นแล ดูราอานันทะ มายาปิ แม้นว่าตั๋วกูพระตถาคตะได้ตรัสฮู้ไยยธรรมตังมวล ด้วยต๋นด้วยดี เป๋นถ้วนสี่ในกาลบัดนี้แล กูพระตถาคตะก็เตสนายังสาลาการิวิจจสูตรอันนี้ เปื้อเป๋นคุณแก่คนและเตวดาอินทาพรหมตังหลาย และหื้อเป๋นคุณแก่ปริษัทตังสี่จ๋ำปวก ตั้งแรกแต่กาลบัดนี้ไป ไปหน้าตราบต่อเต้า 5000 พระวัสสา เปื้อจักยกเอายังสัตว์ตังหลายออกป๊นจากโอฆะสงสาร หื้อได้เถิงยังนิพพานเมืองอันหาเสี้ยนหนามโจ๋รมารบ่ได้ หาชราพยาธิมรณะบ่ได้ หาอุปัทวะกังวลอันตรายตังหลายบ่ได้ เตียนย่อมมาหาพยาโลกศัตรูบ่ได้ และมีจิตใจ๋อันตั้งมั่น และมีวิสารทะอันองอาจในต้ามก๋างหมู่ปริษัทตังสี่ บ่ฮู้เข็ญขาม สังสักอัน ก็ด้วยเตจะธรรมอันนี้แล ได้จื้อว่าเวทนิยกรรม ปรากฏหันมาต่อหน้าบัดนี้แล แม้นอินทาธิราชต๋นเป๋นเจ้าแก่เตวดาตังหลาย เรียนเอาแต่สำนักแห่งกูพระตถาคตะได้แล้ว ก็ยังสังวาสสวาธิยายไปจุวันบ่ขาดแล อานันทา ดูราอานันทา ส่วนอันว่า สาลาการิวิชสูตรอันนี้หากได้ยังอุทุลา ตุทุลา อุลุลา ตัณทุลา มัททุลา บุพพาลา ดังนี้ได้จื้อว่าสาลาการิวิชสูตรแล ดูราอานันทา โกจิปุคคโล อันว่าปุคคละผู้ใด คือว่าต๊าวพญามหากษัตริย์ และเสนาอามาตย์ นักปราชญ์อาจ๋ารย์ นักปราชญ์อาจ๋ารย์ และพราหมณคหบดี ได้สร้างเขียนยังธรรมสาลาการิวิชสูตรอันนี้ เอโก อัคคละโตวา เต้าแต่อัคคละตั๋วนึ่งก็ดี ปาทะโตวา แต่บทนึ่งก็ดี โสปุคคโล อันว่าปุคคละผู้นั้น ก็บ่ห่อนว่าจักต๋ายโดยสัตว์ติรัจฉานตั๋วเคิงขาบหยาบจ๊ากล้าคะนอง มีต้นว่าจ๊างร้าย ม้าร้าย งัวควายตั๋วร้าย จักเข็บแมงป่องตั๋วร้าย เสือหมีตั๋วร้าย และหอกดาบไม้ค้อนก้อนดิน และทันตกรรม อันเกิดแต่ต๊าวพญาก็บ่มีแล ด้วยเตจาบุญแห่งสาลาการิวิชสูตรหากฮักษา เปื้อเป๋นตี้บรรเตาเอาเสียยังพยาธิตังมวลแล โยปุคคโล อันว่าปุคคละผู้นั้นก็จักอยู่สวัสดี ก็บ่มีพยาธิเยื่องใดแล เต้าเว้นไว้แต่กรรมไปหลังอันหากกระทำแก่กั๋น แต่อเนกชาติอันอาจนับบ่ได้ เป๋นกรรมเป๋นเวรแก่กั๋นไปมาใจ๋ๆ ในโอฆะวัฏฏะสงสาร อันอาจหาเก๊าหามูลบ่ได้ ขยะวยาเกิดมาแล้วป้อยต๋าย ต๋ายแล้วป้อยมากระทำร้ายแก่กั๋น กั๋นแล สัพเพสัง อุปาสิกานัง ละขัง กะตัง ภะวิสสะติ ดูราอานันทา โยปุคคโล อันว่าปุคคละผู้ใด และน้อมใจ๋เข้าสู่พระธรรมเตสนาอันนี้ โดยสัจจะคารวะครบยาม ปอน้ำต๋าคดทุกขุตกา เส้นขนลุกทุกเส้น และน้อมใจ๋ติดต่อเซิ่งธรรมเตสนาแห่งกูพระตถาคตะอันนี้ ในกาละเมื่อเตสนาธรรมก็ดี ก็บ่มีใจ๋สะท้านย้านกั๋ว แต่ต้ามกลางหมู่สมณพราหมณ์เฒ่า สมณพราหมณ์ก็มีแล เต้าพญา อันองอาจโดยวิสารัตถะอันแรงมากนัก ก็โดยเตจาบุญแห่งสาลาการิวิชสูตรอันนี้ หากฮักษายังปุคคละผู้นั้นทุกเมื่อแล ดูราอานันทา ผู้ใดอันได้ตั้งเครื่องปู๋จาโดยสิ่งมีต้นว่าข้าวเปือกข้าวสาร ประทีปน้ำมันเพลิงเตียน ข้าวตอกดอกไม้ คันธะของหอม ต้นกล้วยต้นอ้อย จอน้อยตุงใจ๋ เบี้ยหมากวัตถุตังหลาย ตั้งไว้สมมุติฐาน หื้อเจ้าภิกขุต๋นมีศีลบริสุทธิ์เอาเสียยัง สาลาการิวิชสูตรอันนี้ ไปสังคหะสืบจาต๋าบ้านจาต๋าเฮือนจาต๋าเมือง จาต๋าเงินคำไร่นาคำไม้เขต จาต๋าถงเป๋งขวัญ ถุงขวัญ สืบจาต๋าคนแลคนญิงจาย สืบจาต๋าเวียงวัดวาอารามตังหลาย ตั้ง 3 ปี๋ถัดกั๋น อย่าหื้อขาดสายเต๊อะ อันว่าบ้านเมืองเฮือนเวียงใหม่ก็ และอารามตังหลายก็จักวุฒิจ๋ำเริญรุ่งเรืองมาโดยรสธรรมกำสอน แห่งครูพระตถาคตะบ่อย่าจะแลนา สาลาการิวิชสูตตัง นิฏฐิตัง ขียา อันเตสนายังธรรมสาลาการิวิจสูตร ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 โธ่ จบลงไปหลวง ใค่มาย้ำไฟไปหน่อยก้า ฟังตวยมันเต้นนะ ยังจบแล้วนะเนี่ย เอาอันม่อนๆ มาเนาะ ธรรมสาลาการิวิจสูตร โอ้ สา หายใจ๋โยงแสดโยงแสดเหมือนกั๋นนะหลวงเน่อ ธรรมมันก็ยาวเหมือนกั๋นนะ ศรัทธา เดี๋ยวกั๋นนะ ตุ๊ลุง ตุ๊ลุงอัน จิบน้ำกั๋นเดี๋ยว โอ้ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ย่างจิบน้ำไปจุ่มคอมา มาอู้จ๋ากั๋นต่อแถมหน่อยเนาะ ธรรมตี้เตสน์ไปก็คือธรรมสาลาการิวิจสูตร ตุ๊ลุงก็ลืมประกาศเนาะ เจ้าภาพ ก็ป้อเล้งณรงค์เน่อ แม่ชวนพิษ กิตติวงศ์ เปิ้นอยู่บ้านแสนตุ่นหมื่อปู้นเน่อ ละ โฮมทำบุญเป๋นเจ้าภาพกั๋นเตสน์ตุ๊ลุงยองนี่เนาะ เจ้าลืมประกาศไปก่อนหน้า ก็เดี๋ยวเอาปอนนี่ก่อนเนาะ เอาปอนพร้อมกับป้อเล้งณรงค์พร้อมครอบครัว ธรรมสาลาการิวิจสูตร อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยกั๋นเน่อ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง เอาแล้ว อ้าว ขอบคุณเน่อ ศรัทธาญาติโยมตังหลายตี้ติดต๋ามฮับฟังรายก๋าน สัพเพเหระ เมื่อค่ำบึดนะ ศรัทธาเนาะ ตุ๊ลุงก็แจ้งกำๆ นะ บึดจะเขียนไลน์โทรไปบอกอาจ๋ารย์พระครูกำ วันนี้ก็ประมาณ 5 โมงนี่ จะได้ไปร่วมงานตอดผ้าป่า ผ้าป่าสร้างเมรุตี้บ้าน ตี้วัดพระธาตุดอยหล่อ อาจ๋ารย์จิตร อนาลโย เปิ้นนิมนต์ไว้เนาะ ก็ถ้าได้ปิ๊กมาเต้นเนี่ย แล้วก็จะแลกสลับสับเปลี่ยนกับอาจ๋ารย์พระครู เปิ้นเข้าวันเสาร์ ตุ๊ลุงจะไปวันติ๊ดนี่เนาะ ตุ๊ลุงจะมาวันพูกนี่ก่ะ เพราะว่ามันจะได้สับเปลี่ยนกั๋น บึดจะได้แจ้งให้ต้านงาน ต้านพระครู ผอ. กำเนาะ มันก็สลับสับเปลี่ยนกั๋นได้อยู่ ขอแจ้งข่าวเน่อ ศรัทธาญาติโยมเน่อ ข่าวมรณภาพ ขอแสดงความไว้อาลัย แสดงความอาลัยในก๋านจากไปของเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสังฆรักษ์สมบัติ อภิรัมมณีโย นะ เปิ้นเป๋นเจ้าอาวาส อดีตเจ้าอาวาสวัดเหล่ายาว เหล่ายาวใต้นะ ศรัทธา อำเภอบ้านโฮ่ง อาจ๋ารย์พระครูนี่เปิ้นก็มีคุณูปการหลายอย่างเนาะ ต๋ามวัดต๋ามวา ญาติโยมเปิ้นก็อุปถัมภ์นะ เปิ้นมีกิ๋นมีตานตี้ไหน เปิ้นก็ฮอมกั๋น หมื่นสองหมื่น เปิ้นไปฮอมอะนะ เปิ้นตั้งธรรมโลงก้ามสังฆาเนี่ย เปิ้นไปไล่ฮอม ก็คือญาติโยมเปิ้นก็ตั้งเจตนาว่า ถ้าอาจ๋ารย์มีงานตี้ไหนจะร่วมทำบุญก็ต๋ามใจ๋เจตนา เปิ้นก็ไปไล่ฮอมหมดอะ ศรัทธา ตุ๊ลุงก็ได้ไปกรุงเทพฯ ก็ย้อนเปิ้นน่ะ ไปหลายเตื้อก่อนนี่เฮา ไปวัดทุ่งสาธิต เปิ้นไปหาโยมพ่องก้านะ ไปสวดมนต์ว่าวันเกิดโยมพ่องก้า เปิ้นก็เอาไป ไปสวดมนต์นะ ตังเปิ้นกับตังเฮาบ่ใจ้เหมือนกั๋นนะ ตังเฮานะ อาเสวนาจะปาลานะ อันนี้มันสวดอะไรนะ มันบ่ใจ้สังโยคหรอก มันสวดภาคเหนืออะเนาะ มายำไฟอะ หังเปิ้นเนี่ย นะโมตัสสะภะคะวะโต อะระหะโต อะ มันจ๋าอะ ตังเฮาเนี่ยมัน โธ่ มันโวย ก็วันนั้นก็แต๊นะ ศรัทธาญาติโยม ติดแล้วเนี่ย เปิ้นยังนั่งรถขึ้นมาเนี่ย ตุ๊ปี้หนาน อยู่วัดก่อ เอ้ย เปิ้นตะอู้เอ้ยนะ อู้เยินๆ นะ โอ้ ก็เดี๋ยวจะเอาอาหารเพลไปถวายเน่อ ปู่แดง ปู่แดง เปิ้นฮู้ว่าตุ๊ลุงมักไอ้กะ เปิ้นซื้อมาสองชุดอะ ถวายหลวงพ่ออีกชุดนึ่ง แล้วก็ตุ๊ลุงอีกชุดนึ่ง ถวายเพลน่ะ อันป่อยอันวางๆ อะ วันหน้าวันต๋าก็เน่อ จะไปมุทิตาจิตหลวงพ่อ เปิ้นว่าอี้ ว่านี่ ป้อเล้งแดง เปิ้นเป๋นไวยาวัจกรวัดเหล่ายาวใต้ เปิ้นก็โทรมาหาตุ๊ลุง อัน พระครูเฮามีแล้วเน่อ โอ้ ตกใจ๋ เปิ้นนั้นไปตางในเมืองนี่กะ อู้คนขับรถไปอยู่ แวะไปเปิด ไปเติมน้ำมันปั๊มนี่กะ แล้วเปิ้นก็งุบงับลงหั้น โอ้ อันนี้อนิจจังแต๊ๆ เน่อ ศรัทธา เจ้าว่าตุ๊ลุงยังประกาศจื้อบ่อยู่นะ พระครูสังฆรักษ์ สมบัติ อภิรัมมนโยเนี่ย เปิ้นทำบุญตานไปหาป้อหมอสมบูรณ์เนี่ย อภิรมย์ ป้อหลวงเปิ้นนะ แล้วก็ป้อหลวงมูล ชนัญชนะเนี่ย แล้วก็ตานไปหาแม่หลวงหา ชนัญชนะ แล้วตานไปหาแม่บัวบาน อภิรมย์ แม่บัวบานเป๋นโยมแม่เปิ้นนะ นะ อันนี้จังแต๊ๆ กั๋นศรัทธาเนาะ โอ้ ก็ยังโทรอู้กั๋นอยู่นะ ป้อเลี้ยงแดงว่านะ เนี่ย ปอจะไปก็หงายงอบแงบกำเดียวศรัทธาเด้อ เออ อันนี้จังแต๊ๆ เนาะ เปิ้นก็เก็บศพไว้ตี้อันโฮงยาเปิ้นอยู่เนาะศรัทธาเนาะ เปิ้นจะแล้วปี๋ใหม่ปี๋หวานแล้วก่อน วันตี้ 18 เนี่ย เปิ้นก็จะไปอาราธนาศพมาสู่โข่งแก้วอารามตังสามวัดเหล่ายาวไต่ แล้วก็จะได้ทำบุญทำกุศลกั๋นไปนะ แล้วก็เปิ้นก็จะปิดศพไว้ก่อนนี่ก่อนเนาะ ก็คงเตื้อหน้าก็ค่อยว่ากั๋น ยังบ่ฮู้เตื้อว่าเปิ้นจะปิดศพเมื่อใดหยังใดนะ เออ แสดงความอาลัยเสียใจ๋ตวยเนาะ เนาะ เอี้ย ศรัทธาเอ้ย ความต๋ายนี่มันวนเวียนอยู่หมู่นี้นะ เป๋นตี้โก๋นะเด้ ตังใต้ตังเหนือเอี้ยนะ หันกั๋นหลัดๆ ติดแล้วนี่ เปิ้นยังเอาอาหารเพลมาถวายตุ๊ลุงอยู่ ปี๋นั้นนี่จังแต๊ๆ เนาะ เนาะ ปุ้นวันพัดปกติธรรมเปิ้นเนาะ ส่งดวงวิญญาณเปิ้นเนาะ ขอประกาศข่าวสารงานบุญก่อน ศรัทธา วันตี้ 21 เมษาเนาะ ก็ขอเจิญร่วมทำบุญสรงน้ำพระธาตุประจ๋ำปี๋ แล้วก็ฉลองตราตั้งเจ้าอาวาสวัดฝายหินเนาะ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ปู้นนะ ในเมตตาธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ เปิ้นจะได้เป๋นเจ้าอาวาสเตรียมตั๋วได้ฮับก๋านตั้งเป๋นตี้เรียบร้อยนะ ตี้ตั้งแห่งสถานีวิทยุตวยนะ วัดฝายหินเนี่ย 104.5 ฉะนั้นก็ใผตี้ว่าจะร่วมเป๋นเจ้าภาพสังฆทานก้า จะไปเปิดโฮงทานก้านี่นะ แจ้งความประสงค์จ๋ำนงหมายได้เนาะ ตังคณะคลื่นสีขาว บ่ใจ้คลื่นสีขาว คณะพระสงฆ์ตี้เปิ้นจัดรายก๋านก็จะไปร่วมทำบุญมุทิตาจิตกับเปิ้น อาจ๋ารย์พระครูเฮานะ เบื้องหลังความสำเร็จเนาะ ตังอันวัดฝายหิน วันตี้ 21 เมษานะโยมเนาะ ก็ไปร่วมกิ๋นร่วมตานตวยกั๋น วันตี้ 17 เมษา พูกมื้อฮือนี่ก็สรงน้ำอนุสาวรีย์ครูบาปอเป่ง โพธิโก แล้วก็อาจ๋ารย์สาธิต โดยตี้วัดหนองเจดีย์นะ วันตี้ 17 เมษา ก็ในนามเมตตาธรรมอาจ๋ารย์พระครูปลัดศิวนัท เมธีปโชโต เจ้าวัดวัดหนองเจดีย์เนาะ 22 23 เมษา ก็เจิญร่วมทำบุญยกยอดฉัตร ยกจ้อฟ้าอุโบสถ แล้วก็งานประเพณีประจ๋ำปี๋โดยของวัดต้นแก้วอธิวราราม วันตี้ 22 23 เนาะ ตี้วัดต้นแก้ว วัดเหล่าสันปิ๊งนะโยมนะ ในเมตตาธรรมพระครูรัตนสิริวัฒน์ ตุปีเอ เนาะ เจ้าคณะตำบลบ้านเลินนะ แล้วก็ศรัทธาญาติโยม อันนี้ก็มีวันตี้ 5 พฤษภา บ่ได้เล็งเนาะ 5 พฤษภาปู้นก่อนนะ หลังเมษาปู้นนะ เปิ้นก็เจิญร่วมทำบุญแอ่วงานปอยหลวง เสนาสนะภายในวัด ตี้วัดร่องช้างพญาวันเนาะ ตำบลตาตุ่ม อำเภอป่าซาง จังหวัดละปูน เปิ้นจะมีปอยหลวงเนาะ เอาวันเดียวนะ วันตี้ 5 พฤษภาเนาะ วันตี้ 4 นั้นเปิ้นก็จะมีทักษิณา มีสวดมนต์ตั๋นกั๋นนี่แหละ วันตี้ 5 นี่ก็เป๋นวันงานโคตานเข้าวัดวันนั้นเอานะ 5 พฤษภาเนาะ ตี้วัดปอยหลวง เสนาสนะตี้วัดร่องช้างพญาวัน ในเมตตาธรรมอาจ๋ารย์พระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต เจ้าอาวาสเนาะ นะ ฝากประกาศมาเนาะ แล้วก็ในวันตี้ 18 เนี่ยเนาะ 18 นี่ก็วัดตุงมานเนาะ ตำบลป่าปู เปิ้นก็จะมีงานประเพณีตี้วัดทุ่งม่าน ในเมตตาบารมีธรรมอาจ๋ารย์หลวงป้อพระครูวิวิธธรรมธาดา หลวงป้อรองเจ้าคณะอำเภอบ้านโฮ่งเนาะ 18 เมษา 19 เมษาก็ดูเหมือนจะเป๋นป่าตาลเนาะ ป่าตาลสังขน้อยเหนือนะ 20 ก็ตี้วัดบ้านก้องเนี่ยเนาะ แล้วก็ในวันนี้ละเนาะ ศรัทธาเนาะ วันตี้ 15 นะ ตี้วัดสันเมิงเนาะ เปิ้นก็เจิญร่วมทำบุญงานประเพณี งานประเพณีสรงน้ำพระธาตุพบโชค พระธาตุเจดีย์พบโชค บุญทวีศรีสันเหมือง ณ วัดสันเหมืองเนาะ ตำบลหนองล่อง อำเภอเวียงหนองล่อง วันตี้ 15 วันนี้ก็ เปิ้นก็จะมีก๋านเจริญพระพุทธมนต์ ในพระสงฆ์จ๋ำนวน 29 รูปเนาะ แล้วก็วันนี้เปิ้นจะสวดมนต์เจริญพระพุทธมนต์เนาะ ปลุกเสกน้ำอบน้ำหอมไว้ก่ะ น้ำพระพุทธมนต์นะ แล้ววันพูกนี้เป๋นวันติ๊ดตี้ 16 เนาะ เวลา 9 โมงเป๋นต้นไปก็ตังโฮวัดโฮวาในต๋ำบล ในอำเภอต่างอำเภอ จะได้แห่เครื่องไทยทานเข้าร่วมทำบุญตลอดวันนะ ศรัทธาก็ไปสละสลงส่งน้ำกั๋นตลอดวัน จะมีซอหื้อฟังตวยเน่อ ตี้วัดสันเหมิงนะ ศรัทธาญาติโยมตังหลาย ในเมตตาธรรมอาจ๋ารย์ พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ เปิ้นก็เป๋นตั๋วตั้งตั๋วตี๋ในก๋านว่าวัดวาอารามนะ แล้วก็มาออกรายก๋านหื้อศรัทธาได้ฟังกั๋นตวย ใผจะไปร่วมงานบุญกับเปิ้นก็เจิญเน่อ จะไปฮับสังก็แจ้งในงานได้อยู่นะ วันพูกนี่นะ วันนี้ก็ดี วันพูกก็ดี ไปแจ้งฮับสังได้ จะไปเปิดโฮงตานก้าอี้นะเนาะ ก็ไปได้ ว่านี่เปิ้นก็ โอ้ จ้างรถมาอี้เนาะ รถวัดนั่นเนาะ นะ เอาอันธรรมมาส่ง แล้วก็เอาปัจจัยตี้ป้อเลี้ยงนะ ลงฝากมานะ เอามาส่งนี่ก่ะ ก็เป๋นความตี้ว่า โอ้ บ่ใจ้ของใก้เนาะ ศรัทธาเน่อ ไก๋กั๋นนะ เปิ้นยังอุตส่าห์เอาธรรมมาส่ง เอาปัจจัยตี้ป้อเลี้ยงนะ ลงมาส่งตุ๊ลุง ก็ปู๊นน่ะเน่อ พัดหน้าหรือว่าวัน เตินหน้าก็จะได้เอาธรรมพระอาจ๋ารย์เน้นหลักมาเตสน์ เปิ้นก็ตานธรรมไว้กับวัดพระธาตุดอยน้อย ในเมตตาธรรมอาจ๋ารย์พระครู ท่านอาจ๋ารย์เน้นหลักปัญโญนันท์ แล้วก็แม่หลวงบ้างตวยนะ โยมแม่ของเปิ้น 80 ป๋าย 90 ป๋ายแล้วก็ฮะเนาะ อันนี้ก็ตี้วัดสันเหมิงเน่อ เริ่มวันนี้ละ ตั้งวันนี้ วันนี้ก็สวดมนต์ วันพูกนี่ก็เป๋นวันแต้ม พูกก็ตุ๊ลุงก็ไปจ้วยงานเปิ้นเนาะ แถมงานนึ่งเน่อ ศรัทธา วันตี้ 19 เมษา อันนี้เปิ้นสรงน้ำพระธาตุเน่อ ตี้วัดดงฤๅษีนะ วัดดงฤๅษีนี่ก็ในเขตอำเภอบ้านโฮ่งนะ แล้วก็วันตี้ 22 เมษานี่ก็ 66 เนี่ย เปิ้นมีพิธียกยอดฉัตร ยกยอดฉัตรทองคำ พระธาตุเจดีย์ของวัดดงฤๅษีเน่อ วันตี้ 22 เน่อโยมเน่อ 22 เมษา เปิ้นจะยกยอดฉัตรเนี่ย ไปร่วมกิ๋นร่วมตานร่วมทำบุญตวยกั๋น ในเมตตาธรรมอาจ๋ารย์พระครูปลัดชัยนรินทร์ ตุ๊ปี้อ๊อฟนะ อันนี้ก็มีความสำคัญ เป๋นก๋ำลังพระศาสนานะ เตสน์ธรรม อื้อกะโลงหยังได้หมดอะ ศรัทธา อาจ๋ารย์อ๊อฟนี่นะ ตุ๊ปี้ชัยนรินทร์เนี่ย ตุ๊ลุงก็หันว่ามีความสามารถ เปิ้นก็ยังหนุ่ม ยังหนุ่มยังแน่น แต่ว่ามีความสามารถ ก็จบปริญญามาละ ก็ 19 เป๋นวันสรงน้ำพระธาตุ แล้วก็ 22 เมษานี่ก็เป๋นยกฉัตรทองคำขึ้นสู่บนยอดพระธาตุเจดีย์เนาะ ตี้วัดดงฤๅษี อำเภอบ้านโฮ่งนะ ข้อมูลโดยแม่เอื้องไพร ชัยยองเนาะ เปิ้นโทรมาบอกว่าเนาะ อ้าว งานทำงานนึ่งก็จะไปลืมเน่อ วัด หรือว่าสำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด ในเมตตาธรรมหลวงป้อพระครู ต้านหลวงป้อมานิตถาวโรเน่อ เปิ้นเป๋นเจ้าสำนักคือสร้างห้างแป๋งหลายอย่างเน่อ เปิ้นได้ฮับอนุมัติจากกรมป่าไม้แล้วนะ ตางวัดก็จะได้เริ่มก๋านก่อสร้างเต็มตี้นะ จะสร้างก๋ำแปงแก้วก๋ำแปงคำรอบวัดจ๋ำนวน 269 เมตรนะ 269 เมตร ถ้ากึ๊ดเป๋นห้องนี่ก็ 96 ห้องเน่อ ใผจะเป๋นเจ้าภาพก็ห้องละ 3,900 บาท หรือว่าต๋ามเจตนา ต๋ามเจตนาก็ 20 บาท 50 บาท 100 บาท 500 1,000 ก็แล้วแต่นะ ซึ่งก็เปิ้นจะเริ่มสร้างละนะ เพราะว่าวัดของเปิ้นนี่มันใก้สุสานป่าจ๊าไอ้นะ หลวงป้อมานิตเปิ้นจิตแข็ง แต่มันจะโกมอย่างนั้น เอาอย่างตุ๊ลุงนี่มันได้มาเขียนวาวนะ ตุ๊ลุงมาเขียนวาวนะ จะไปลืมเน่อ สำนักสงฆ์ฮอมบุญป่าไม้แดงดอยสะเก็ด ในเมตตาบารมีธรรมหลวงป้อมานิตถาวโร หลวงป้อก็มีความสำคัญนะ อยู่ในคืนเฮาตลอด ฟังกู้ต๋นกู้องค์นะ แต่ว่านี่ก็เตสน์ธรรมเปิ้นละนะ เปิ้นก็ขอฟังธรรม ก็นะ ถ้าว่าสมมุติว่าเปิ้นขอเพลงเนี่ยนะ อันแผ่นมันมี เอาแผ่นใหม่มา เอาแผ่น อันนี้แผ่นบ่มีนะ บ่มีก็จัดหื้อนะ ในธรรมมันมีอะเนาะ เพราะว่าตางวัดนี่ ตี้พักสงฆ์นี่เปิ้นได้ฮับอนุมัติ อนุญาตจากกรมป่าไม้แล้วเรียบร้อยนะ ก็จะได้สร้างวัดสร้างวา สร้างก๋ำแปงเป๋นอันดับแรกก่อนเนาะ แล้วจ๋ำนวนตึงหมด 96 ห้อง ห้องละ 3,900 นะ หรือว่าต๋ามเจตนา ก็ติดต่อได้ตี้หลวงป้อมานิตถาวโร โอ้ เปิ้นแป๋งเบอร์โทรมาเนาะ เปิ้นว่าจะแป๋งเบอร์โทรมาแหมกำ นี่ก็ขอเจิญได้เน่อ ศรัทธาเน่อ ก็ไปกิ๋นไปตานร่วมบุญกุศลด้วยกั๋น ศรัทธาญาติโยมตังหลาย โดยเฉพาะคนเฒ่าคนแก่เฮาก็จะไปลืมเน่อ ศรัทธาเน่อ มีความฮ้อนนะ เดือดร้อนกั๋นเรื่องฮ้อนนี่นะ วันนี้ก็จะเป๋น 40 องศาปู้นก้าเนาะ ขนาดตุ๊ลุงอยู่ปื้นโฮงนะ โฮงสองเจ๊นนะ เหมือนกับอยู่ในถ้ำเย็นอยู่พ่องนะ ออกมาตังนอกนี่ฮ้อนวาบวาบวาบนะ จะมาอยู่ในห้องแอร์ตี้ห้องส่งนี่ก็เกรงใจ๋หลวงพ่อว่ามันจะเปิงแอร์ แอร์เนี่ยมันเปิง เปิงไฟ ก็เลยไปอยู่ไว้ปื้นโฮงวะ มันเย็นดีเนาะ ก็อยู่เจ๊นเดียวนี่ก็จะฮ้อนหน่อยนะ เฮาอยู่โฮงสองเจ๊นนี่ยังแควน อยู่ปื้นลุ่มอะนะ เหมือนกับอันเฮาอยู่ในถ้ำ เปิดพัดลมอ่อนๆ นะ โอ้ย เย็นซุยๆ หลับไปว่อยๆ ว่าก็หลับสองต๋อนเหมือนกั๋น ก็ขอ อี่ป้ออี่แม่เฮา คนเฒ่าคนแก่เฮาก็จะไปตากแดดให้เด้อนะ ทำงานก๋างแดดก๋างหยังนะ โอ้ย มัน เพราะว่าคุณเปิ้นน่ะสุมาเด้อลุงเด้อ ลุ่มหายต๋ายจากกับความฮ้อนนี่จะหลายนะ อย่างอาจ๋ารย์พระครูอภิวัตรว่าน่ะ รถจอดไฟแดงอยู่ได้ๆ งุบงาบลุกหั้นก็ต๋ายอะนะ เนี่ย ศรัทธา มัจจุราชมันหลายนำเดียวเนาะ ฉะนั้นก็ระมัดระวังเน้อ คนเฒ่าคนแก่สูงวัยเฮานี่นะ ก็จะไปประมาทให้เนาะ วันนี้ขอบคุณเน้อ ตางพ่อมะลิแม่รวย จากบ้านป่าตันเมืองจี่ เปิ้นมาคารวะ สุมาคารวะตุ๊ลุง เอาข้าวสารก้า เอาน้ำก้า ไข่ก้า มาตานโดยปัจจัยแถม 300 บาท เจริญปอน ขอบคุณเน้อแม่เน้อ นี่ก็เครือญาติเดียวกั๋น กิ๋นตานหยังก็ไปฮอดตึงตึงกั๋นนะ ตุ๊ลุงจะตักตังลายกั๋นเน้อ ศรัทธาเน้อ วันนี้ก็เป๋นวันพญาวัน เปิ้นไปวัดไปวากั๋นเนาะ ศรัทธาเนาะ ก็มี KKK จากหนองบัว ตักมาตังลาย ชมรมสกาย 80 แม่เดือนเพ็ญ ทิมหว่าง ร่างกายแข็งแรงดีนะเจ้า ยินดี แล้วก็กลุ่มเทพารักษ์ นิกรชัยน้อยนะ นิกรชัยน้อยนี่ฟังอยู่ครับ ตื่นตั้งแต่ 2 โมงป๋ายเนาะ แม่อุ้ยน้องตวยเน้อ ไหว้สาตุ๊ลุงฟังอยู่ แล้วก็โยมแม่ครูเกษินีตวย ป้อหลวงมงคลมูลชีพนะ จากหนองเงือก ปี้น้องหนองเงือกเนาะ หนองเงือกก็ฟังอยู่นะ เอิ้นไปตางอันปู๊น ไปตางแม่ ป้อครูอาจ๋ารย์สุรพล โพธาเจริญ อาจ๋ารย์ใหญ่เปิ้นเกยร่วมงานกั๋น แม่แดงอำพรจากแตนดอกไม้จอมตองเนาะ โยมยุพิน หอมมาลา ปี้น้อยจากแม่โยกตวยนะ ฟังอยู่เจ้า บรรจง กันทวงศ์นะ อันนี้เปิ้นอยู่น้ำดิบเนินเนาะ ไหว้สาครับ ตุ๊ลุงฟังเพลงก่อนนิมนต์ดี คุณแม่สิรินทิพย์ บุญเลิศเนาะ อันนี้ก็ฟังอยู่จากกรุงเทพฯ ปู๊นนะ โอ้ แม่สายพิณเนาะ จังซอ ฟังอยู่เนาะเจ้า จากตุงสานดอนใจ๋ เมืองปานปู๊นนะ แต่ว่าหลวงพ่อก็ไปเมืองปานเนาะ เปิ้นไปยกยอดฉัตรนะ ยกยอดฉัตรตี้วัดหยังก่อนนะ วัดตี้หลวงพ่อเมตตาอยู่นะ โอ้ เขากิ๋นตานกั๋นแต๊ ตุ๊ลุงแห่โคตรตานเข้ามาทึดๆ อย่างฉลองไงหลวงพ่อไปนะ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๋ ฟังอยู่ โยมจากโบกก้างสันก๋ำแปง สาธุ ฟังอยู่ วันพญาวัน เจ้า โอ้ วันนี้ก็วันพญาวัน เจ้าอธิการวิชา สุจินโน เนาะ ต้านพระครูสุจินธรรมานุวัฒน์ อันนี้เปิ้นอยู่วัดป่าตาด เจ้าคณะตำบลม่วงน้อยนะ เจ้าวัดวัดป่าตาด เอิ้นไปตางป้อครูสุทัศน์นะ ป้อครูสุทัศน์ กันทวัง ป้อจ๋ารย์เฮาตวยเนาะ แม่ครูทองคำ ทิวงศ์คำนะ คนเฮามันบ่แน่บ่นอน แต่กะ วันนี้อู้กั๋น วันพูกนี้มีไปแล้ว ถูกแม่ครูว่าเนาะ จีวิตมันบ่แน่นอนนะ ศรัทธาญาติโยมเนาะ คนเตียวดุ่มๆ ได้แต่นะเนาะ อาจ๋ารย์นิพนธ์ โอ้ ไหว้สานะครับเนาะ อาจ๋ารย์นิพนธ์จากวัดพระธาตุดอยสะเก็ดเนาะ อันนี้เปิ้นคุมเครื่องเสียงตวย เปิ้นเป๋นพระปริญญา นวลนิชวชาติ ฟังอยู่ตั้งแต่ตี 2 เจ้า โอ้โห ดีละนะ อันนี้ก็ตักตังลายกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็บ่ได้มา แต่เนาะ ปะกั๋นทำกรรมก็วันพัดหนาวนะลุงนะ พัดหนาวก็ฟังกั๋นทำกรรม จะเอาธรรมบรรยาย ถ้าอาจ๋ารย์เน้นหลักมาเตสน์จ้ะเนาะ ปี้น้องบ้านเฮาเฮาฟังกั๋นอยู่ แม่ครูเขา หรือว่าแม่หน่อเขานะ แม่หน่อเขานี่เปิ้นฟังตลอดเลยโด แม่ครูฟองจันทร์ เขียวหน่อเมืองกั๋นนะ ก็เปิ้นฟังกั๋นอยู่เอ้ยนะ เปิ้นอยู่ตังในบ้านดอยน้อยอะ ตักกับบ้านเปิ้น บ้านเฮามันตักกั๋นแล้วฟังอยู่นะตุ๊ลุงเอ้ยนะ ขอบคุณแม่ครูเนาะ แล้วก็แม่หน่อเขา ก็ฟังกั๋นหลายอยู่ ตั้งหลายปิ้งแถมเนาะ ต่อไปตุ๊ลุงจะเปิดสายเน่อ ใผจะโทรมาตักตายกั๋น 089-955-6506 ก็ตักกั๋นมา เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง หลวงพ่อมานิต วันนี้กดหื้อได้หื้อตันเน่อ อันมีอยู่เตื้อนึ่งยาย จะฮอมทานไปอยู่ 1,900 บาทเนาะ บ่ใจ้ 900 นะ ต๋อนผ้าป่า แต่ว่าบ่ได้โอนเบอร์ เพราะว่าบ่มีเบอร์บัญชีเนาะ แต่ต๋อนนี้ป้าน้อยก็จะฮอม 1,900 บาทเหมือนเดิม แต่ฮอมทุกอย่าง ก๋ำแป๋ง แป๋งวิหาร แป๋งอะ คือฮอมทุกอย่างเน่อเจ้า ตี้สร้างวัดใหม่เน่อเจ้า กดมาหื้อได้เน่อเจ้า แล้วก็ฮอมบ้านประตู๋ไปเนาะ 1,500 เน่อเจ้า ท่านตี้ฟังอยู่อนุโมทนาตวยกั๋นเน่อเจ้า กำปอนของยายมันก็เหลืออยู่จาดนักอยู่เน่อ ปลึกปะตืออยู่เน่อเจ้า กำภาษาไทย กำยอง กำว่าปลึกปะตือ แปลว่ามากมายอยู่เน่อเจ้า ไหว้สาเจ้า เจริญปอน หลวงพ่อมานิตบอกเบอร์โทรมาเน่อ หมายเลขทะเบียนน่ะ ทะเบียนรถอ่ะ เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว สวัสดีครับ หลวงพ่อกฤษเนาะ ใช่แล้ว โอ้โห วันนี้อากาศมันชื่นใจจริงเนาะ พุทธอุทยานป่าโมกข์ อากาศดี วันนี้ไม่เป็นไรแล้ว ผมก็จะหายจากป่วยแล้วมั้ง แม่นอะ ใช่ ไม่ค่อยจะไหวแล้ว ยังงอกแงกงอกแงก แต่ได้เข้าคันอาจารย์สูงอะ ผมอยู่กุฏิสูงอะ กุฏิสูง อยู่ กุฏิว่า โอ้โห มันล่มเลย ข้างล่างมีสาม ปีนี้จะได้สี่องค์มั้งใส่ กราบขออนุโมทนาครับ ไหว้สาครับ สบายดีครับ หลวงพ่อครับ ครับ หลวงพ่อกฤษนะ พุทธอุทยานปางโมกข์ เจริญปอน เจ้า ไหว้สาเจ้า แม่หลวงปันกะ แม่นแล้วเจ้า อ๋อ ได้โทรหาท่านเมินแล้ว มาไปขายของแตนลูกบ่าวจันทร์ฮอดอะเจ้า ตี้ว่าลูกบ่าวบ่สบายนะเจ้า โอ้ ดีแล้วกะ เปิ้นสบายแล้วเนาะ เดี๋ยวนี้สบายดีแล้วเจ้า แม่หลวงปันปัญญา ได้อยู่ก็อย่าไปหาท่านสักวันกั๋นเด้อ โอ้ ยินดีอะ ต้อนรับอะเน้อ เจ้า หื้อกำลังใจ๋นะเจ้า ถ้าโชค จะขอบคุณ เจ้า สาธุ เจ้า ไหว้สาเจ้า เจริญปอน ป้อหลวง ป้อหลวงอันบุญศรี แม่หลวงปันปัญญาตาโจกเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่จันเจ้า แม่จันป่างิ้วเนาะ เจ้า เจ้า ฟังอยู่ แม่จันกับแม่อุ๊ยน้องนะ คนคนเดียวกั๋น แม่จันป่างิ้ว เจ้า เจ้า ฟังอยู่ ตื่นมาตี 3 ไหว้พระละ โอ้ ไหว้พระละ เดี๋ยว เดี๋ยว เจ้า เจ้า ไหว้พระใส่บาตรตุ๊ลุงเน้อเจ้า สาธุเจ้า เจริญปอน เจ้า เจริญปอน ไหว้สาครับตุ๊ลุง ตี้ฟังอยู่เน้อ ตั้งแต่ปาสู่ปาห้องมาเนาะ วันดี มีสาระประโยชน์ดีครับ ป้อหนานประเสริฐเนาะ ครับ ฟังแล้วบ่ลกม่วนใจ๋ เวลาได้นั่งฟังน้ำนองสมุกน้ำเสียงของอันตุ๊ลุงเนาะ เหตุเขาเป๋นญาติกั๋นดีครับ ชัดเจนเนาะ ตุ๊ลุงนะครับ แม่ของตุ๊ลุงได้อยู่เย็นเป๋นสุขแน่ครับ วันนี้วันปีใหม่เนาะ ถ้าใผจะวันก็ขอหื้อมีความสุขความเจริญ อย่าเจ็บอย่าเป๋น อย่ามีโรคภัยเบียดเบียน ขอพุทธพระธรรมพระสังฆเจ้าเทวดาฮักษาตุ๊ลุงหื้อเป๋นฮ่มโพธิ์ร่มไทร แก่ป้อออกแม่ออกลูกหลานต่อไปครับเน้อ โอ้ ขอบคุณป้อหนานนักๆ เน้อ กราบไหว้สาครับเน้อ ป้อหนานประเสริฐจากอำเภอนาน้อย เปิ้นอันนี้นะ ไปอยู่นาน้อย เจริญปอน ครับ ไหว้สาตุ๊ลุง ป้อบุญตันเนาะ ป้อบุญตันป่าไร่ เน้อ ฟังเจ้าแล้วเนาะ ครับแล้ว สามยอ มั่นใจ๋นะท่านเน้อ โอ้ ขอบคุณป้อนักๆ เน้อ ครับ ไหว้สา ป้อบุญตันเน้อ เจดีย์สามยอด เจริญปอน นมัสการตุ๊ลุงนาน ป้อหนาน ป้อหนานอ้ายเนาะ จ้า ป้อหนานฟังเจ้าแล้วเนาะ มาเจ้าแล้วนะ วันนี้ เปิ้นได้พระครูกั๋นเรื่องนี้มัน ฮะ ตุ๊ลุง ฮะ เปิ้นได้พระครูกั๋นเรื่องนี้ เปิ้นได้พระครูกั๋นบ่จักเตื้อ บ่ได้แล้วเนาะ ได้แล้วเนาะ ฮะ พระครูสนั่นพิชิตสังฆทานอะ เรียกว่าผักบุ้งฟ้าสนั่นนี่ ฟ้าสนั่น ฟันสะเทือน เออ ฟ้าสนั่น สอ อันอย่างนั้น อันนั้นมันจื้อนักมวยเก่า เมื่อก่อนเกยตีมวยดอก นักมวยเก่า ยอดสนั่น สามเคแบตเตอรี่ เออ สามเคแบตเตอรี่ เออ นักมวยเก่าลูก เออ นักมวยเก่าอะ ขอบคุณป้อหนานหลายๆ เด้อ เออ ฮ้อนแต๊ โอ้ วันนี้ฮ้อน ตุ๊ลุงอยู่ไหนบ่ได้ ฮ้อนตั๋วแต๊ ฮ้อนแต๊ๆ ฮ้อนแต๊ๆ โธ่ อันไหนก็บ่ได้ ยินดีป้อหนานนั่นแหละ ลำไย ใส่น้ำลำยุงลำไย พวกนั้นเดี๋ยวนี้ แม่นละ ยินดีนะป้อหนานเด้อ เออ นมัสการ นมัสการ ป้อหนานอ้ายแพโป่งเด้อ ตั๋วจริงเสียงจริงนะนี่นะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง วิสา คุ้มตะวัน เออ ไหว้พระสวดมนต์โดยตุ๊ลุงจบ เออ ดีอะ ดีอะ เออ ไปวัด อัน บึดแมลงอยู่ในแก๋งโหเด้อลุง เออ โห โหเนาะ วันพูกแก๋งหนุน เออ วันพูกแก๋งหนุนเนอะ วันพูกนะ วันนี้ได้ปอนหลายรอบเนอะ วันนี้นะ วันค่ำเนอะ วันนี้ได้ปอน แม่นน่ะ ปอน ปอนเนอะ วันนี้นะ ได้แล้ว ได้แล้ว ลูกหลานก็จะมาบ้านกั๋นนะ รับทรัพย์อย่างเดียวเนอะ เนาะ วันนี้นะ รับทรัพย์ เออ ขอบคุณอุ้ยสาวคุ้มตะวันเนอะ เนาะ ยินดีหลายๆ สาธุ ฟังเป๋นประจ๋ำ เอาสายต่อไป โอ้ มาใหม่เนอะ รอมื่นไป เข้ามาใหม่ 089-955-6506 อ่ะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแหมวันนะเนอะ ตื่นขึ้นมาก็ได้ไหว้พระ ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเด้อเจ้า แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเด้อเจ้าตุ๊ลุง โอ้ ฟังเจ้าแล้วเนาะ ฟังธรรมะเพลงมาแล้วเจ้าตุ๊ลุงเจ้า ดีอ่ะ ดีอ่ะ โอ้ วันนี้ก็มีลมหายใจ๋แถมวันนึ่ง ก็ดีใจ๋มากๆ เลยเด้อ ตุ๊ลุงเจ้า ยินดีหลายๆ เน้อ แม่สุแก้วเน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุง สาธุ สาธุเจ้า วันพูกก็ไปปะกั๋นได้เน้อ ตี้วัดสันเมิงเน้อ ใค่หันตั๋วแต๊ๆ แม่สุแก้วนี่นะ ไปคุ้นจะได้ไว้นะ เจริญปอน กราบนมัสการเจ้า โอ้ นี่แท็ดกั๋นมาเนี่ย แม่สุแก้วเหมือนกั๋นเน้อนี่นะ โอ้ เจ้า สุขบวกสุขนะ เจ้า ฟังตั้งเพลงแล้วเจ้า เออ อันนี้ศรีโพธาราม เจ้า จากสารภีนะ ฟังเจ้าแล้วเนาะแม่เนาะ เจ้า ฟังเมื่อเพลงแล้วเจ้า โอ้โห ตั้งแต่เปิดเพลงแล้วเนาะ เจ้า เออ ยินดีหลายๆ เน้อ นมัสการ โอ้ เจ้า สาธุ สุแก้ว สุแก้ว แท็ดกั๋นมาตวย เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า โอ้ อันนี้ไชยปราการมาแล้ว เจ้า ฟังตุ๊ลุงตั้งแต่เพลงใดน้อยแล้วเจ้า อ๋อ เออ แม่สุแก้วอู้ถูกเนาะ ตื่นเจ๊าขึ้นมามีบุญได้ฟังธรรมตุ๊ลุง เออ แม่นน่ะ มีลมหายใจ๋กั๋นวันนึ่งเนาะ เจ้า บางคนยังบ่ตื่นก็มีเจ้าตุ๊ลุง แม่นๆ แต๊ก่ะ แต๊ก่ะ เจ้า เจ้า ไหว้สาเจ้าตุ๊ลุง ศรัทธากึ๊ดลองกึ๊ดใจ๋ผ่อลอ หลวงอาจ๋ารย์พระครูสังฆรักษ์สมบัติอภิรัมมณีโยน่ะ เปิ้นอดแถมหน่อยยังแควนกับปันศีลปันปอนน่ะ ศรัทธา อย่างเมื่อปี๋ใหม่เนี่ย เปิ้นยังอดได้กำอ่ะ เวลามันตึกแล้วเนาะ อันนี้จังเน้อ จะได้เน้อ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แท็ดกั๋นมาแล้ว อันนี้แม่สีทอนเนาะ เจ้า โอ้ แท็ดกั๋นมาเนี่ย หนองบัวไชยปราการ เออ ชัดเจนดีเน้อ พระบาทอุดมตุ๊ลุง อ๋อ พระบาทอุดมเนาะ ชัดเจนดีเนาะ เจ้า ไหว้สาเจ้าตุ๊ลุง อนุโมทนาบุญเน้อ เจ้า เจ้า สาธุ สาธุ ถ้าจบหังตุ๊ลุงแล้วก็ฟังอาจ๋ารย์ต้านพระมหานิคมต่อเน้อ เสียงธรรมจากวัดจันทร์ เจริญปอน ครับ นมัสการไหว้สาต้านเจ้าทุกวันเสาร์วันอาทิตย์ เออ ตะกี้แม่น้อยเอิ้นมาเนาะ ก็พอดีแต่ว่าเนี่ยเฮาก็มาคิดเลขแถมใหม่ ตกแต่งด้านหน้าหื้อมันตกเลขเก้าเนาะ ไม่ได้เสี้ยงงบ 499,900 พอดีลุง ด้านหน้านี่เป๋น 5,900 เน้อ มีคนมาฮับอยู่ 10 เดี๋ยวตึงหมดตึงเสี้ยงตึงตุ๊เก่ามี 11 ห้อง นึ่ง ก็ในนวล พี่แสงแก้ว ตริโย สองห้องนะฮะ เอาว่าไปเลยๆ ว่าไปเว้ยๆ เลย เออ เอา จะยาว ท่านนายกประยูร ตริโย นางนงนุช หนึ่งห้อง คุณพิเชษฐ์ ฝายแดง นางกมลพันธ์ นึ่งห้อง แม่ทอง ฝายแดง สองห้อง แม่บัวผาย แม่จ้อง นึ่งห้อง ตุ๊ลุงมานิด สามห้อง โอ้ ได้ 11 ห้องตะวา อันบ้านแม่น้อยกับบ้านจอมยุทธนี่ จะเอาศรัทธาไปแอ่วบอกบุญเนาะ บ่ได้ไปเรี่ยไรเนาะ อันไปบอกบุญต๋อนหลังเอาแม่น้อย บ่เป๋นหยัง ใจ๋เย็นๆ บ้านเฮาตังป่าซาง ตังตะปูด ขอบคุณทุกคนทุกท่าน อนุโมทนาสาธุตี้มาจ้วยกั๋นสร้างวัดสร้างวา สร้างวัดใหม่ได้บุญตวยกั๋นเนาะ โอ้ ขอบคุณตุ๊ลุงเต๊อะเน่อ ผมจะประกาศมาน้อย มาน้อย สี่เจ้าห้าเจ้าก็ปอ จ้า จ้า สาธุ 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 ได้แปดห้องแล้วเด้อนี่ โต งบประมาณ 400,000 ป๋ายกั๋นนะลุงเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าลุง แม่ปานีกะ เจ้า นั่นนะเจ้า แม่ปานี มอ มอ ยังเปิดจะไปวัดอยู่ มอ มอ เนาะ แม่มาวขี้เหล็ก เจ้า ขออนุโมทนาสาธุกับอันหลวงพ่อมณิษฐ์นะเจ้า ขอบคุณแม่ปานีหลายๆ เน่อ เจ้า สาธุ สาธุ เจ้า เจ้า เมืองฝางก็มาแล้ว เจริญปอนแถมสายอ่ะ ไหว้สาเจ้าลุง คนเฒ่าบกก้าง เจ้า ได้ตันเปิ้นจ้ะ สุดท้ายนะเจ้า บกก้าง อยู่ดีมีสุขเจ้าลุง อยู่ดีมีสุขเน่อ สาธุ เจ้า ปี๋ใหม่ ปี๋ใหม่ ปี๋หวาน 921 เอา เจริญปอนนี่ดูเปิ้น เจ้า แม่น้อมอะ เจ้า ลูกใส่บาตรตวยตึงมื้อแต่เจ๊าแล้วเด้อ แม่น้อมสุภาวงศ์ เจ้า ป้อหนาน ป้อหนานมันฟ้าวกิ๋นจีก่อนกะ ฟ้าว ป้ออาจ๋ารย์นั่นค่ำอะ เจ้า ตัดจ้างเนาะ เจ้า ยินดีแม่น้อมเน่อ เจ้า สาธุ สาธุ วันนั้นก็ห่าวนี่ เจริญปอน เจริญปอน ฮัลโหล ติดแล้ว แม่หยัง แม่มุ่นบ้านตุงเจ้า โอ้ แม่มุ่นเนี่ย เจ้า บ้านหยังแม่ จะว่าจะหมดเวลา แม่หยัง แม่มุ่นอยู่บ้านไหนก่อ อยู่บ้านตุงเจ้า บ้านก๋างตุงอะ ตุงเจซ้อนเจ้า ตุงเจซ้อนเหมือนกั๋น ครับ ฟังตึงวันเจ้า อ๋อ เจซ้อนเนาะ ฟังทุกวันเจ้า ทุกวันเสาร์อะเนาะ เจ้า แม่มุ่นเนาะ แม่มุ่นบ้านตุงเจซ้อน เจซ้อนละปูนเนี่ยเนาะ เจ้า ฟังทุกวันทุกต๋นทุกองค์เจ้า ยินดีอะเน่อแม่เน่อ บุญฮักษาเน่อ สาธุ เอาละ จบเวลาตุ๊ลุงปอดีนะ ก็มีแม่น้อยกาดนัดเน่อ มาปิ้นสายแหลก หลวงพ่อกฤษ พุทธอุทยานปางโม่ แม่หลวงปัน ปัญญา บ้านตาโจก ดอยหล่อเนี่ยเน่อ แม่จัน ป่างิ้วนะ ป้อหนานประเสริฐ จากอำเภอนาน้อยเนาะ นาน้อย เมืองน่านปู้นนะ แล้วก็ป้อบุญตัน ป่าไร่ เจดีย์สามยอดนะ ป้อหนานอ้าย จากแพะโป่งเนาะ ป้อจ๋ารย์แพะโป่ง อุ้ยสาวคุ้มตะวัน แม่สุแก้วศรีลาภรณ์ แม่สุแก้วศรีโพธาราม แม่สวรักษ์เนาะ หนองบัว แม่ทลบชัยปราการ แม่ศรีธร หนองบัวชัยปราการ หลวงพ่อมณิษฐาวโร สำนักสงฆ์ฮอมบุญเนาะ แม่ปราณี มอ มอ แม่มาวขี้เหล็กฝางเนาะ คุณเฒ่าโบกก้าง แม่น้อม สุภาวงศ์ ตาจ้าง หลับนะ ตาจ้าง เวียงหนองหล่อง แม่มนเนาะ ตุง โอ้ เปิ้นอยู่เจซ้อน ฟังตลอดนะ ขอบคุณเนาะ ศรัทธากู้เสียงกู้สาย ได้อยู่ 17 สายก็ปอดีแล้วเนาะ บุญฮักษา เทวดาคุ้มครอง สวัสดีปี๋ใหม่ ไปวัดไปวา ด้วยความจืนบานหวานใจ๋เนาะ วันนี้นะ ยิ้มแย้มแจ่มใส วันนี้คุณเฒ่าก็จะได้ปันปอนหื้อลูกเต้า เปิ้นจะมาคารวะ สุมา อ้าว โชคดีมีชัยเหมือนกั๋น จุคนจุตานเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง